이제 본격적으로 한번 먹어볼까요? 다정님. 다정님, 안녕하세요. 하이. 다정님, 퇴근하셨어요? 다정님, 퇴근하셨어요? 지금 이제 6시 반이라서 다들 퇴근하시면서 보시는 분들 많으시죠? 지금 지하철에서 보시고 계시는 분들 있어요. 여러분, 옆에도 보여주세요. 오늘 많이 들어오시라고. 축하드립니다. 자, 이제 저희 약간 비벼가지고 한번 먹어보도록 할게요. 저는 근데 지금 비빔밥도 너무 좋은데, 저 이거 너무 먹고 싶은데. 이거 좀 이따 먹을까? 이게 지금 베스트 같아요. 이거 베스트. 구매 인증 올려주셨다. 55분에 뽑을 때 같이 할게요, 여러분. 오케이, 칠님이시죠? 오케이, 칠님 한번 봐야겠다. 제가 좀 멀어가지고 오케이, 칠님 맞으신 것 같아요. 오케이, 칠님 올라갈게요. 오케이, 칠님. 건강검진 하셨어요? 오늘은 근데 자극적인 거 드시면 안 되시는데 오늘 자극적인 방송인데 자극적인 방송인데 자 오케이칠님 들어가겠습니다. 양념이 있어가지고 근데 양념이 저희가 진짜 맵지 않아요 여러분. 맵지 않고 굉장히 고소하면서 이 짭짤하면서 매콤이에요. 맵지 않고 매콤한 정도고 자 요 계란을 살짝 요렇게 뽀셔 노른자 저 일부러 반숙했어요 여러분. 야 맛있겠다. 요거를 살짝 비벼줍니다. 우리 조막을 가득가득 넣어서 비벼줍니다. 야 맛있겠다. 냄새가 엄청 좋은데? 향이 꼬막의 신선한 향이 너무너무 좋아요. 그리고 저희가 참기름을 다 방앗간에서 짜가지고 직접 넣는 거라고 말씀드렸잖아요. 그래서 진짜 고소한 향이 계속 코끝을 계속 이렇게 홍홍홍 홍홍홍 하면서 이렇게 계속 저의 코끝을 간지럽히고 있습니다. 오늘 누나 텐션이 굴무침 양념 같다고요? 이게 무슨 말이야? 재밌긴 하다, 근데. 재밌긴 해요. 저 이런 거 되게 좋아하거든요. 자, 여기서. 자, 그러면은 굴무침에를 꼬막을 잔뜩 올려서 저 꼬막 많이 먹을 거예요, 여러분. 왜냐면은 이거 아끼지 마시고 드세요. 지금 제철이라 가지고 진짜 쫄깃쫄깃하고 탱글탱글해가지고 가장 맛있을 때니까 이때 많이 드세요. 굴무침에다가 그 꼬막 무침에다가 계란 후라이 해가지고 비빔밥으로 한 입 하겠습니다. 우와, 소리 들리세요? 쫄깃쫄깃한 거 들리시죠? 우와, 엄청 맛있어. 엄청 맛있어. 우와, 우와. 그쵸? 양념 생각보다 많은데 계속 들어가요. 진짜 그게 맞는 말이에요. 양념이 여러분 다시 한번 말씀드리지만 솔직히 양념이 없어도 이게 저희가 통영구리고 막 이러다 보니까 꼬막도 그렇고 여수꼬막이고 막 이렇잖아요. 그래서 얘네가 우리 국내에서도 가장 맛있기로 유명한 애들이에요. 그냥 이 원물 자체가 맛있기로 유명해요. 신선도가 높고 탱탱하고 쫄깃쫄깃하고 알이 크고 그래서 먹을 게 진짜 많고 비린내가 안 나기로 유명한 애들인데 이게 그래 그냥 먹었을 때도 맛있어요, 여러분. 그런데 양념이 양념이 너무 맛있어요. 그래서 맛있는 거 플러스 맛있는 거라서 맛있는 거 더 맛있는 거. 안녕하세요. DUF님 오셨어요? 오셨어요. 다들 지금 퇴근하고 오시는 거죠, 여러분? 근데 다정님은 지금 건강검진 하셨대요. 근데 저희가 좀 자극적인 방송. 오늘은 호박죽 드셔야 될 텐데, 죽 드셔야 될 텐데, 제가 너무 이렇게 매콤하게 맛있게 먹나요? 오늘 주문하시면은 저희가 오늘 금요일이다 보니까 월요일날 발송 갈 거예요, 여러분. 그래서 저희 다음 주에 받아보실 수 있으시니까 다음 주는 좀 춥대요. 근데 추우면 오히려 좋아. 뭔지 아시죠? 제가 주문하면 바로 만들어서 보내드리다 보니까 추울수록 애들이 탱탱하고 쫄깃쫄깃해요. 그래서 받아보셨을 때 엄청 만족스러우실 거예요. 지금이 제철이거든요. 11월부터 2월까지가 제철이에요. 고하. 점심 때 죽 먹고 지금 떡볶이 먹었다고요? 어머나 세상에나. 안 돼, 안 돼. 안 돼요. 근데 저도 그날 게장 먹었어요. 왜? 그 건강검진하고 나면은 더 땡기잖아요. 그래가지고 저도 그날 게장 먹었어요. 또 먹지 말라 그랬는데, 안 되겠더라고요. 자, 이렇게 꼬막을 가득 올려서 지금 꼬막이 안에 막 3, 4개씩 들어가 있습니다, 여러분. 이렇게 해가지고 이거를
음! DUF님께서 지난번에 너무 잘 먹었는데 침이 고이네요. 오늘 4만 원 이상 구매하시면은 저희 다시 한 번 더 무료 배송입니다. 준호님 오셨어요. 준호님 안녕하세요. 안녕하세요. 준호님 우리 패밀리분. 저희 패밀리분. 항상 도와주시고 너무 감사해요, 준호님. 항상 안 빠지고 오셔가지고 되게 감사드려요. 저희 지금 오늘 오시는 패밀리분들 다 너무너무 감사드려요, 진짜. 제가 이렇게 약간 떠드는 거 좋아하고 소통하는 거 좋아해가지고 방송하는 사람이기 때문에. 그래서 많이 오실수록 좋아요, 저는. 아, 닭발 먹고 대기 중이에요, 지금? 어머, 이거 어떡하면 좋아. 다정님 지금 오늘 큰일 나셨네. 매운 거 터지셨다, 지금. 입이 터지셨다, 그쵸? 우리 어제 참는 게 진짜 힘들었을 거예요. 근데 그럴 때 한 번씩 그냥 나를 위해서. 뭐, 검진 결과만 나쁘지 않게 나오면 되니까, 그쵸? 맞아요. 다정님 감사해요. 구매하신 분들 여러분, 지금. 구매하신 분들 여러분, 지금 구매만 하시면 안 돼요. 이거 제가 너무 맛있게 먹나요? 요거까지만 먹고 소면도 먹을 거예요. 진짜 맛있다. 와. 쫄깃쫄깃 소리 들리시죠? 이거 다 꼬막이에요, 여러분. 암에서 꼬막이 막 춤을 춰요. 나 신선해, 나 탱글해. 쫄깃쫄깃 해가지고 진짜 씹을 게 진짜 많고 확실히 제철 음식이라서 그런지 비린맛 아예 없어요. 그리고 양념이 너무 맛있어요. 약간 양념 예찬론자 같은데 안 그래도 맛있는 원물에다가 양념이 진짜 고소한 맛과 그 알싸한 매콤한 맛이 같이 어우러져가지고 진짜 이게 비벼 먹었을 때 완전 빛을 발해요. 우리 밥이나 이따가 소면도 지금 바로 먹을 건데 소면 같은 데다가 양념 자체가 국물이 진하다 보니까 이 밥에 탁 배이고 이 소면에 배었을 때 애들이 일단은 그 약간 그 알싸하면서 매운맛으로 감칠맛을 싹 올려주는데 이 굴이 워낙 탱탱하고 쫄깃쫄깃하고 신선하니까 입안에서 같이 춤을 춰요. 그리고 바다의 시원하고 개운한 향들이 막 나요. 비린 맛이 아니라 바다의 시원하고 개운한 맛들 있잖아요. 회 좋은 거 먹었을 때 이 약간 바다 냄새 나면서 되게 맛있잖아요. 그 맛이 나요, 여러분. 그래서 드셨을 때 되게 맛있게 드실 수 있어요. SCH님, 오셨어요. 안녕하세요. 약간 저는 몸속에 이미 어릴 때부터 그 50대의 기운이 있다고 많이 들었거든요. 이 SCH님까지 넣어야겠다. 오케이. SCH님 바로 들어가도록 하겠습니다. 저희 55분에 추첨할 거예요, 여러분. 여기다 꽂아야겠다. SCH님, 저희가 가격이 지금 오늘 사실 되게 좋아가지고 그냥 알아서 다들 가져가고 계시거든요. SCH님, 돌돌돌돌돌돌돌돌 감사합니다. 아시다시피 지금 우리 그냥 그러니까 생굴 있잖아요. 우리 지금 통영 여수 생굴 같은 경우에는 우리 그냥 대형마트나 아니면은 시장 가셔가지고 보시면 바로 아세요. 거기 가셔가지고 이렇게 보시면은 150g에 6,990원이에요. 여러분 찾아서 일부러 가셔가지고 보셔도 돼요. 6,990원이에요. 150g에. 저희 지금 300g의 굴 자체가 300g에 8,900원인데 여기 안에 들어가 있는 양념이 또 국내산으로 들어가잖아요. 그리고 굴 자체도 지금 제철 굴인데 통영 여수굴이라서 가장 맛있기로 유명한 굴이잖아요. 이거 하나하나 지금 8,900원에 다 해드리는 거고 꼬막무침 같은 경우에도 다 직접 손질해가지고 만드시는 거거든요. 이게 우리가 꼬막무침을 우리가 한 움큼 사온다고 하더라도 손으로 까면 진짜 얼마 안 나오는데 얼마 안 나오는 건 그렇다 쳐. 진짜 귀찮잖아요, 여러분. 근데 이거 하나하나 다 새로 손으로 하셔가지고 손수하신 건데 지금 가격대가 7,900원, 뭐 8,900원 막 이렇다 보니까 7,900원 이러다 보니까 가져가시면 좋아요. 자, 저 고수도 안골이요. 그러니까 SCH님은 저는요, SCH님 저희 방송 아니더라도 저는 다른 분 방송도 막 구경하거든요. SCH님은 자주 봤어요, 제가. 제가 그래서 처음 보는 닉네임이라고 해가지고 저한테는 처음 오신 걸 수 있는데 저는 은근히 많이 봤어요, 여러분. 안녕하세요 이러면서 저는 은근한 친밀감을 느끼고 있거든요, 여러분. 그래서 7시에 방송 종료되면은
이 금액 혜택으로 못 받아가십니다. 그리고 주문번호님, 아 이거는 별로 재미없었다. 진짜 나도 이건 다정님하고 동일해. 아이 굴러먹었다뇨. 이거는 아니다. 이건 아니야. 아이 저는 잘 때 재밌을 것 같은 거. 자기 전에 딱 누웠을 때 굴러먹었다. 아닐 것 같아. 굴러먹었다로 안 웃길 것 같아. 잘 때 재밌어야 돼. 이렇게 뒤에 이렇게 누웠을 때 그 생각이 다시 나야 돼. 그렇게 재밌는 거 올려주시면 받아드릴게요. 자, 그래서 저도 저번에 오셨다 하셨구나. 그래서 그렇구나. 제가 저한테 방송에 처음 들어오시는 걸지라도 저는 많이 봐요, 여러분. 저는 고수의 집밥 많이 봐요. 제이랑님 것도 보고 다 이렇게 보기 때문에. 저 이제 소면 먹을게요, 소면. 소면이 너무 먹고 싶었는데 제가 소면을 더 많이 먹을 것 같아가지고 밥부터 먹었거든요. 자, 지지난 방송 때 처음 들어왔는데 그래서 제가 성함이 어떻게 되셨죠? 그래서 그렇게 여쭤본 거였구나. 맞네. 진짜 그러니까 저는 이제 이게 그래서 헷갈려요. 다른 데 가서도 헷갈려요. 어디서 많이 뵌 분인데 약간 헷갈려 맨날. 이거를 그래서 다른 분 거를 또 보면은 참고하기도 좋고 그리고 진짜 되게 맛있게 드시는 분들 많으시잖아요. 어떻게 맛을 조합했을 때 맛있을까가 또 보이니까 그걸 저도 따라하고 싶고 하다 보니까 막 보게 돼요, 제가. 근데 그때 이제 댓글 달아주시는 분들이 하나하나 재밌는 댓글들 보면서 저도 깔깔깔대면서 막 웃거든요. 그래서 자꾸 친밀감이 생기나 봐. 자, 진짜 양념을 조금만 넣어도 양념 자체가 진짜 매콤, 달달, 고소하기 때문에요. 여러분, 요거 소면 이렇게 많이 하고서 좀 양념 덜 넣어도 돼요. 요 정도만 하셔도 충분해요. 해가지고 55분에 저 왜 이렇게 귀엽냐고요? 감사합니다. 감사합니다. 근데 이것도 되게 재밌어요. 보통 이렇게 제이랑님한테 제이랑님 왜 이렇게 귀여워요? 라고 이렇게 말씀을 하시면 제이랑님은 딱 이렇게 말씀하시더라고요. 아이 다정님만 그렇게 봐주시는 거예요. 감사해요. 라고 하시는데 저의 반응은 윤재님 왜 이렇게 귀여워요? 감사합니다. 반응이 다르죠. 그래서 나도 저걸 배워야 되는데 저렇게 약간 진짜 아름답게 감사합니다. 다정님만 그렇게 봐주시는 거예요. 이렇게 말씀을 드려야 되는데 성격이 그게 안 되나 봐요. 맨날 막 이러면서. 자, 먹을게요, 저. 음. 와, 이거 심하다. 와, 심하다. 너무 맛있다. 와, 와. 미쳤다. 이거 뭐야? 하면서 막. 와, 이거 소면에다 꼭 드세요, 여러분. 와, 너무 맛있는데, 이거? 너무 맛있는데? 야, 여기다가 돌돌돌 말아서 먹어야겠다. 여기다가 돌돌돌 말아가지고 꼬막을 좀 많이 올려야지. 이렇게 해가지고 꼬마가 어딨니? 꼬막 이렇게 올리고 한 4개 올려야지. 둘, 셋, 하나 더 해야지. 꼬막 엄청 많은 거 봤어? 아끼지 않고 먹을 수 있어요, 여러분. 이게 4개 올려가지고 호로록 할게요. 여러분 이렇게 4개 올렸습니다. 미쳤다. 와, 너무 맛있다. 너무 맛있다. 어머, 어떡하나 좋아. 여기서 더 맛있게 먹을 수 있는 방법 아시죠? 이게 엄청 쫄깃쫄깃해요. 우와, 와. 깨 뿌리죠. 맞다. 깨 가지고 올걸. 깨 저기 있는데. 근데 일단은 요것만 한번 더 뿌릴게요. 지금 안 그래도 참기름이 많이 들어가 있어가지고 이게 참기름도 다 직접 방앗간에서 하셨거든요, 여러분. 근데 제가 저희 집 참기름이요, 이 친구는. 말씀드렸죠? 제가 기름집 자제라고. 그래서 제가 안 그래도 맛있는데 여기다가 이거 조금만 더 하면 더 고소할 것 같아. 진짜 더 맛있겠다. 살짝만 더 해야지. 오케이. 자, 살짝만 넣을게요. 왜냐면은 지금 이 꼬막 무침 자체가 참기름이 있어요, 여러분. 이것도 다 방앗간에서 직접 한 거라서 진짜 고소해요. 그래가지고 뭐 더 넣으실 필요는 없긴 한데 또 우리 앞에 참기름이 또 보이니까 사실 먹었을 때
따로 안 넣어도 되긴 하는데 보이니까 더 넣고 싶어가지고 와 진짜 맛있는데 이거? 와, 기분 좋아. 아 부모님 방앗간 하세요? 아 저희 외가 쪽이 여섯 남매가 이제 저희 엄마 쪽으로 이제 여섯 남매가 계시는데 외삼촌들이 모두 다 방앗간을 하세요. 근데 이제 강원도랑 문막 쪽에서 좀 유명하게 하셔가지고 좀 크게 하셔가지고 기름이 제가 굉장히 맛있는 기름과 고춧가루를 진짜 공수되어 있는 것들을 많이 봤습니다. 그래가지고 제가 기름과 고춧가루가 굉장히 예민한 사람이에요. 그런데 정말 맛있어요, 여러분. 이거 양념 자체가 맛있어요. 양념 자체가 고춧가루도 그렇고 기름도 그렇고 참기름도 그렇고 다 직접 방앗간에서 하셨대요, 여러분. 근데 잘하셨어요. 진짜 맛있는 기름이에요, 여러분. 어, 진짜 신기한 게 뭔지 아세요? 링크로 이게 링크로 판매를 안 하시는데 다른 지역에서 오셔가지고 구매하세요. 근데 여기서 언급하면 좀 그러니까 만약에 혹시나 나중에 DM 주실 수 있으시면 DM 주시면 제가 알려드릴게요. 와 이거 진짜 맛있다. 너무 맛있는데 이거? 아 여기서 또 밥 한 끼 더 해야겠다. 밥에다가 저 굴무침 먹을게요. 여러분 지금 시간이 얼마 안 남았어요. 우리 7시 되면은 저희 요 금액 오르거든요. 저희 이거 지금 금액이 너무 저렴해가지고 알아서 잘 구매하고 계시는데 구매는 너무 많이 해가시는데 지금 구매인증 번호를 안 남기고 계세요. 구매인증 번호만 한번 알려드릴게요, 여러분. 구매창에 들어가시면은 구매 날짜 바로 옆에 구매 인증 번호가 있어요. 구매 날짜로 시작하는 16자리의 숫자가 구매 인증 번호거든요. 그거 복사해서 댓글창에 붙여넣기 하시면 돼요. 그렇게 하시면은 저희가 기본적으로 오늘 이따가 여기다 닉네임 넣어드릴 거예요. 인증하신 분들 닉네임 넣어서 이따 55분에 한 명 뽑은 다음에 이 한 분께는 꼬막 무침 하나 무료로 보내드립니다. 55분에 뽑을 거니까 7분 남았어요. 여러분 요거 얼른 하세요. 얼른 하시고 저희가 그냥 바로 가격이 와닿게 설명해 드릴게요. 시장이나 대형마트 지금 가셔가지고 150g짜리 굴, 통영굴, 여수굴 그거 딱 보시면은 6,990원에 하고 있습니다. 그 아예 양념 안 된 거 150g에 6,990원 하고 있습니다. 보시면 아실 거예요. 저희 지금 300g이고요. 이거 양념까지 다 국내산으로 되어 있고 참기름이라던가 이런 것도 다 직접 방앗간에서 해가지고 넣으신 거예요. 그래서 맛 자체가 엄청 뛰어나고 감칠맛이 뛰어난데 요거 8,900원에 가요, 여러분. 8,900원에 가요. 그리고 꼬막 무침 같은 경우도 진짜 일일이 다 손으로 직접 다 하신 거예요. 이것도 여수 꼬막이에요, 여러분. 우리 여수까지 가가지고 먹는 게 뭐예요? 다 해산물들이잖아요. 꼬막도 지금 꼬막이나 굴이나 둘 다 똑같이 11월부터 2월까지가 이때가 제철이어가지고 이때 아니면은 저희가 판매도 어려워요. 아시다시피 이거는 진짜 제철 음식이잖아요. 그래서 지금 가장 맛있을 때 이게 맛있는 걸 떠나서 그때가 가장 알이 크면서 이게 쫄깃쫄깃하고 탱탱해요. 이제 두껍다고 표현을 해야 되죠. 먹을 게 가장 많은 달이에요. 이때 가져가시면은 사실 이거 양념 안 돼 있어도 맛있는 건데 양념 자체가 진짜 맛있어요. 그래서 맛있는 거 플러스 맛있는 거에서 더 맛있는 거예요, 지금. 이거 가격이 지금 꼬막으로 하신다고 해도 우리가 밖에서 꼬막무침 사 먹을 때 가격 엄청 비싸잖아요. 그래서 우리 기본적으로 꼬막 비빔밥 같은 거 사 먹었을 때 꼬막 이만큼 진짜 조금 들어가 있는데 왜냐면 꼬막은 이만큼 사와도 다 까고 나면 이만큼밖에 안 남아요. 그래서 꼬막이 비싼데 꼬막 비빔밥 나중에 사 먹으셨을 때 보셨으면은 밥이랑 꼬막무침 올라가는데 기본적으로 막 13,000원, 14,000원 해요. 근데 저희가 지금 가격이 200g에 7,900원입니다. 그리고 요거 그람 수는 옵션 들어가셔가지고 더 많이 가져가실 수도 있어요. 참고해주세요. 개그가 묻혔대. 자, 한번 볼까요? 우리 한번 보자. 개그 어떤 거 해보실까? 자, 한번 볼게요. 충청도 분이세요, 혹시? 주민번호 말고 주문번호님. 충청도 분이세요? 약간 이건 내 개그랑 비슷한데? 이건 참기름, 이건 들기름. 이거 하신 거죠, 지금? 충청도 분이세요, 혹시? 왜냐면은 제가 충청도 사람이거든요. 저 청주 사람인데 이거 우리 아빠가 하는 개그인데 이거 하신 거 맞죠, 지금? 주문번호님.
혹시 우리 아빠야? 우리 아빠인가? 저희 아빠가 방송 되게 자주 들어오시거든요. 근데 주문번호님 원래 여기 원래 패밀리 분이시죠? 우리 아빠인가 설마? 아빠가 가끔 장난치신다고 들어오셔가지고 막 장난치시고 하시거든요. 혹시나 우리 아빠일까봐. 자, 전 굴무침도 먹어야지. 굴무침도 이제 딱 여기다가 이렇게 해가지고 알배추에다가 그냥 굴무침 하나 딱 올려가지고 여러분 올려가지고 먹으면 금상첨화. 이거는 다른 거 할 필요 없어요. 이것도 그냥 밥 위에다가 따끈따끈한 밥 위에다가 아니면은 뜨거운 물에 밥을 마세요. 진짜 맛있어요, 여러분. 아이고, 뭐야. 됐다. 됐다. 오케이. 요렇게 해가지고 바로 먹겠습니다. 3분 뒤에 저희 구매 인증 번호 남겨주신 분들 추첨하겠습니다. 여러분 시간 얼마 안 남았어요? 아, 음. 와, 진짜 시원해. 와, 저는 굴무침은 베스트는 역시 알배기 배추. 왜냐면은 저는 원래 이런 신선한 맛 되게 좋아해요. 전 굴이 없어서 못 먹어요, 여러분. 저랑 비슷하신 분들 많으신가요? 굴을 진짜 너무 좋아해요. 그래서 이게 특이하게 저는 약간 그런데 약간 이상하게 보이실 수는 있겠지만 저는 한 달에 한 번 꼭 먹어요. 꼭 이제 달거리 올 때 있잖아요. 그러면은 굴, 선지 이런 게 되게 땡겨요. 근데 확실히 제철굴이 진짜 탱탱하고 쫄깃쫄깃하고 맛있어가지고 비싸더라도 사 먹는데 가격이 너무 좋아요. 가격이 너무 좋아서 오늘 가져가시는 분들이 대부분 가격 때문에 놀라시고 가져가시는 분들 많으실 거예요, 여러분. 굴 좋아하시는 분들은 아시니까 굴이 얼마나 비싼지. 거기다 제철굴이 우리가 한정 수량으로 나오는 거잖아요. 우리 한정 기간 동안 나오는 거잖아요. 11월부터 2월까지. 그래가지고 이 기간에는 굴들이 진짜 좀 비싸요. 그런데 저희가 지금 가격 자체를 엄청 저렴하게 보내드리다 보니까 놓치지 말고 가져가세요. 어머나 세상에 너무 맛있다 이거. 여기 고기까지 해서 먹어야지 이번에는. 요거 먹고 나면은 저희 구매 인증 번호 올리신 분들 뽑겠습니다. 그러니까 그거 얼른 구매 막차 타세요. 구매창 들어가시면은 구매 날짜 바로 옆에 구매 날짜로 시작하는 16자리 숫자 있어요. 그것만 올려주시면 됩니다. 요것만 먹고 바로 뽑을게요, 여러분. 음. 와. 와, 진짜 너무 맛있어. 쫄깃쫄깃 탱글탱글해요. 없으실까요? 막차 타실 분 없으실까요? 시원하고 개운하고 알싸한 매운맛에다 고소하고 담백하고 달달한 맛이 다 있어요, 여러분. 이거 거기다가 탱글탱글탱글해요. 오셨어. 마지막이시다. 저희 똘쭈맘님까지 갑니다. 똘쭈맘님까지 갈게요. 자, 5초 세고서 저희 배 안 고팠는데 배고파지셨어요? 자, 우리 굴이 없다기보단 비싸죠. 그렇죠, 비싸죠. 진짜 비싸요. 굴이 비싸요. 똘쭈맘님까지 들어가도록 하겠습니다. 저희 진짜 이제 막차 타실 분 없으실까요? 5초 세고서 바로 진행하도록 하겠습니다. 5, 4, 3, 2, 1. 데데데데댕. 자, 갑니다. 이렇게 저는 항상 마지막은 두 분을 뽑습니다. 자, 여러분, 맨 첫 번째 올라오는 거 따라갈게요. 오웬, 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 오웬. 맨 첫 번째 거, 오웬, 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 오웬. 오른쪽 할까요? 왼쪽 할까요? 오른쪽 할까요? 왼쪽. 오른쪽, 왼쪽, 오른쪽, 왼쪽. 맨 처음 올려주시는 거 따라갈게요. 오른쪽, 왼쪽, 오른쪽. 오른쪽. 오른쪽입니다. 자, 이번 당첨자는 꼬막무침 300g짜리 가져가실 분은요. 바로 똘쭈맘님! 오! 똘쭈맘님! 축하드려요. 똘쭈맘님 300g. 저희 요거
굴무침이래. 꼬막무침 보내드릴게요. 이렇게 똘치맘님. 똘치맘님 축하드립니다. 저희 300g 요거 꼬막무침 갑니다. 짜자자잔. 꼭 밥이랑 소면이랑 꼭 비벼서 드셔보세요. 그리고 그냥 술에다가 맥주 소맥 하셔가지고 소맥 너무 맛있어. 소맥까지 해서 드세요. 아시겠죠? 아, 진짜 너무 맛있어요. 오, 감사합니다. 감사합니다. 좋아요, 좋아요. 자, 여러분. 자, 지금부터 이제 3분 남았습니다. 저는 요거 한 입씩 딱 먹고서 간략 설명하고 갈게요. 사신방송. 고수의 집밥은 맨날 사신방송이야. 제가 좋아하는 게 진짜 가득가득 있어요. 왜냐면은 고수의 집밥이 아시겠지만 또 여기다 꼬막만 계속 올리고 있어. 여기 제가 아시겠지만 고수의 집밥은 그냥 그런 집들 가지고 오는 게 아니라 전국에 있는 맛집들만 소개하는 곳이에요, 여러분. 진짜 그 지역의 명물 가가지고 일부러 줄 서서 먹는 집 그런 곳에만 이제 그런 곳들만 이렇게 소개를 시켜드리는 거라서 믿고 들어오실 수가 있는데 가격은 최저가로 가고요. 라이브 중에 최저가로 가고요. 항상 사은품이 있습니다. 이렇게 30분에 한 명, 55분에 한 명, 총 2분께 드리는 사은품 항상 가고요. 가져가시면 무조건 재구매들을 하시기 때문에 알림 설정 해놓으세요. 알림 설정 해놓으시면 진짜 맛있는 거 되게 많이 가지고 와요. 그러니까 놓치지 말고 가져가세요, 여러분. 너무 맛있어. 너무 맛있어요. 그쵸? 고수의 집밥 맛있는 거 너무 많죠? 그래서 진짜 제가 사신방송하는 방송이에요. 저한테 되게 맛있게 드시네요. 이렇게들 말씀 많이 해주시는데 실제로 맛있어요, 여러분. 실제로 맛있고 제가 또 입맛이 좀 깨달은 편이어가지고 웬만큼 해서가 또 이제 맛있는 집 아니면은 또 그냥 그렇구나 이러는데 진짜 맛있는 거 되게 많아요. 한 입만 딱 먹으면 끝나겠다. 이거 굴로 끝내야겠다. 마지막을 굴로 끝낼게요. 살짝 작은 걸로 먹어야겠네. 작은 게 없는데 근데. 아하 이거 참 요거 이렇게 해가지고 여러분 59분입니다. 사례가 올렸네. 여러분 오늘도 함께 해주셔서 너무너무 감사드리고요. 진짜 까다로운 거 맞아요? 아니 방송마다 맛있겠다. 이게 전국에 있는 맛집들만 소개해서 그래요. 여러분 전국에 있는 맛집들만 소개하잖아요. 저희가 그냥저냥 하는 거 소개하는 거 아니라 진짜 맛집들만 소개해요. 그래서 막 100년 가게 이런 데 갖고 오잖아요. 그래서 진짜 맛있는 거 믿고 들어가셔도 되시고 다정님 오늘 함께 해주셔서 감사해요. 오늘 이 건강검진하고 오셔가지고 떡볶이 드셔서 살짝 걱정되네 근데 괜찮으실 거예요. 좋은 결과 있으셨으면 좋겠고 여러분들 날씨가 갑자기 추워집니다. 지금 또 갑자기 추워져가지고 오늘 눈이나 비 내린다고 하는 곳들이 많더라고요. 따뜻하게 주무시고 주말 알차고 행복하게 보내세요. 너무 와주셔서 감사드려요 여러분. 요거 먹으면서 끝낼게요. 여러분 함께해요. 냠. 안녕히 가세요. 수고 많으셨습니다. 준호님 감사해요. 안녕. 안녕히 가세요.